హాయ్ ఎవరివన్. ఫిష్ ఫ్రైని ఇలా చేస్తే ముక్క విడిపోకుండా డీప్ ఫ్రై చేయనవసరం లేకుండా తక్కువ ఆయిల్తో చేసుకోవచ్చు. అది ఎలాగో చూసేద్దామా? ముందుగా నా వీడియోస్ని కొత్తగా చూసేవాళ్ళు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. ప్లీజ్ సపోర్ట్ మై ఛానల్. ఇప్పుడు ప్రాసెస్లోకి వెళ్ళిపోదామా? ముందుగా మిక్సింగ్ బౌల్ తీసుకుని 1 స్పూన్ జీరా పౌడర్ వేసుకోవాలి. నెక్స్ట్ 1.5 స్పూన్ ధనియా పౌడర్. నెక్స్ట్ ఫిష్ ఫ్రై మసాలా వేసుకోవాలి 1 స్పూను. ఆచి ఫిష్ ఫ్రై మసాలా వేస్తున్నాను ఇక్కడ నేను. 1 స్పూన్ గరం మసాలా. నెక్స్ట్ 2 స్పూన్స్ కారం, 1/2 స్పూన్ పసుపు. నెక్స్ట్ అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూను. ఇప్పుడు టేస్ట్కి సరిపడినంత సాల్టు. ఇప్పుడు 1 స్పూన్ కర్డ్ వేసుకోవాలి. అరచెక్క నిమ్మరసం పిండుకోవాలి. ఇప్పుడు దీంట్లో 1.5 స్పూన్ కార్న్ఫ్లోర్, 1 స్పూన్ బియ్యం పిండి. ఇప్పుడు 1 స్పూన్ ఆయిల్ వేసుకుని నెక్స్ట్ క్లీన్ చేసి పెట్టుకున్న కొత్తిమీర కరివేపాకు వేసుకుని మిక్స్ చేసుకోవాలి. ఇప్పుడు దీన్ని ఇప్పుడు ముందుగా క్లీన్ చేసి పెట్టుకున్న ఫిష్ ముక్కలను వేసుకోవాలి. దీంట్లో ఈ మసాలా అంతా ఫిష్ ముక్కలకి మంచిగా పట్టించుకోవాలి. ఇప్పుడు ఇలా మసాలా పట్టించిన ముక్కల్ని ఒక 5 అవర్స్ ఫ్రిడ్జ్లో పెట్టేసుకోవాలి. ఇవి అలా చేయడం వలన ఫిష్ పీసెస్కి మంచిగా మసాలా పట్టుద్ది. ఇప్పుడు 5 అవర్స్ తర్వాత డీప్ ఫ్రై చేసుకోవాలి. ఇప్పుడు కడాయి పెట్టుకుని 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఇప్పుడు కొంచెం పసుపు వేసుకోవాలి. దీంట్లో ఇప్పుడు మ్యారినేట్ చేసి పెట్టుకున్న ఫిష్ ముక్కల్ని ఒక్కొక్కటిగా వేసుకోవాలి. ఇలా వేసుకున్న ఫిష్ ముక్కల్ని ఒక 2 సెకండ్ల వరకు రెండో వైపుకి తిప్పకూడదు. కొంచెం ఫ్రై అయిన తర్వాత రెండో వైపు తిప్పుకొని మధ్య మధ్యలో 2 వైపులా తిప్పుకుంటూ ఫ్రై చేసుకోవాలి. ఈవెన్గా ఫ్రై చేసుకోవాలి 2 సైడ్స్ను. ఇలా ఫ్రై చేయడం వల్ల తక్కువ ఆయిల్తో ఆయిల్ అనేది వేస్ట్ అవ్వకుండా ఉంటుంది. డీప్ ఫ్రై చేయడం వలన ఆయిల్ నెక్స్ట్ దానికి యూస్ చేయడానికి ఉండదు కదా, అందుకే ఇలా చేసుకోవాలి. ఇలా చేయడం వలన ఆయిల్ వేస్ట్ అవ్వకుండా ఉంటుంది. అంతే, ఇలా బ్రౌన్ కలర్లో వచ్చిన తర్వాత సర్వింగ్ ప్లేట్లోకి తీసేసుకోవడమే. అంతే, ఫిష్ ఫ్రై రెడీ. ఒకసారి ఈ ప్రాసెస్లో ట్రై చేసి చూడండి. టేస్ట్ అయితే సూపర్ ఉండిద్ది. నా వీడియో నచ్చితే లైక్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్స్ ఫర్ వాచింగ్.